ើកហាងលក់វត្ថុអនុស្សាវរីយ៍មួយនៅមាត់សមុទ្រត្រូវកាន់ជាថ្មីI'm not afraid to die.
Sum on thua tam bè đô là bà ôn cho.